వెల్కమ్ బ్యాక్ టు ఫంక్లవీటా నట్షల్స్. ఈ రోజు మనం గామి సినిమా గురించి మాట్లాడుకోబోతున్నాం. దాదాపు 6 ఇయర్స్ ఎఫర్ట్స్ పెట్టి తీసిన సినిమా ఇది. బడ్జెట్ సరిపోక క్రౌడ్ ఫండింగ్ తో తీసిన సినిమా. కంటెంట్ నచ్చి యూబీ క్రియేషన్స్ వాళ్ళు కూడా ప్రొడక్షన్ లో హెల్ప్ చేశారు. కానీ ఈ సినిమాకి ఎక్స్పెక్ట్ చేసినంత కలెక్షన్స్ అయితే రాలేదు. మూవీ బడ్జెట్ ని దృష్టిలో పెట్టుకొని చూస్తే ఈ సినిమాకి వచ్చినవి మంచి కలెక్షన్సే. కానీ నిజంగా ఈ మూవీ పొటెన్షియల్ ఇంతేనా? ఇంతకంటే ఎక్కువ రాలేవా? నన్ను అడిగితే ఈ సినిమాకి 100 crores వచ్చే పొటెన్షియల్ కూడా ఉండింది అని చెప్తాను. చాలామంది ఏం చెప్తారంటే తెలుగు ఆడియన్స్ రొటీన్ కమర్షియల్ మూవీస్కి అలవాటు పడ్డారు, కొత్త కాన్సెప్ట్స్ని ఎంకరేజ్ చేయరు అనే మిస్కన్సెప్షన్లో ఉంటారు. కానీ అది పూర్తిగా నిజమైతే కాదు. చిన్న సినిమాలు, కొత్తగా తీసిన సినిమాలు చాలానే హిట్ అయ్యాయి టాలీవుడ్లో. రీసెంట్గా హనుమాన్ సినిమా చూసుకున్నా కూడా రిలీజియస్ సెంటిమెంట్స్ పక్కన పెడితే అవి సినిమాలో లేకపోయినా డీసెంట్ కలెక్షన్సే వచ్చేవి. పెళ్లి చూపులు, అర్జున్ రెడ్డి, ఈ నగరానికి ఏమైంది, మత్తు వదలరా, కేర్ ఆఫ్ కంచర్లపాలెం, ఇలా చెప్పుకుంటూ పోతే చాలా చిన్న సినిమాలు హిట్ అయ్యాయి. అంతెందుకు, విరూపాక్ష లాంటి డిఫరెంట్ జానర్ మూవీ కూడా బాక్స్ ఆఫీస్ దగ్గర మంచి కలెక్షన్సే రాబట్టింది. విశ్వక్ సేన్ అందరికీ తెలిసిన హీరోనే. అతనికంటూ ఒక మార్కెట్ ఉంది. అతని మిగతా సినిమాలతో పోలిస్తే ఈ సినిమాకి ఒక సాఫ్ట్ కార్నర్ అయితే ఉండింది. ఈ మూవీకి చాలా ఎఫర్ట్స్ పెట్టారు అనే విషయం అందరికీ తెలిసి ఎంకరేజ్ చేద్దామని అనుకున్నారు. యునానిమస్గా పాజిటివ్ రెస్పాన్స్ వచ్చుంటే ఈ మూవీ ట్రూ పొటెన్షియల్ ఏంటో అందరికీ తెలిసేది. నిజంగా చెప్పాలంటే రొటీన్ కమర్షియల్ మూవీస్ చూసి ఆడియన్స్ కూడా విసుగెత్తిపోయారు. ఇలాంటి కొత్త కాన్సెప్ట్తో వచ్చిన మూవీస్ని ఎంకరేజ్ చేయడానికి ఎప్పుడూ ముందుంటారు. కొంతమంది చెప్తున్నారు, ఒకవేళ గామి మలయాళం సినిమా అయి ఉంటే మనోళ్ళు ఫుల్ పాజిటివ్ స్ప్రెడ్ చేసేవాళ్ళు అని. అసలు మలయాళం డబ్ అయిన మూవీస్కి మన దగ్గర కలెక్షన్స్ ఎన్ని వస్తున్నాయి? వాటితో కంపేర్ చేస్తే గామికి బాగా కలెక్షన్స్ వచ్చాయి. థియేటర్ రన్లో మూవీ బ్రేక్ ఈవెన్ కూడా అయిపోయింది. కానీ 100 crores పొటెన్షియల్ ఉన్న మూవీ ఇలా అయిపోవడం నాకు నచ్చలేదు. మూవీ ప్రమోషన్స్ పెద్ద ఎఫెక్టే ఈ మూవీకి. సినిమా రిలీజ్కి 1 monthకి ముందు వరకు కూడా అసలు ఈ సినిమా అనేది ఒకటి ఉందని కూడా తెలియదు జనాలకి. సడన్గా వచ్చి రిలీజ్ డేట్ ఇచ్చేశారు. సినిమాలో మ్యూజిక్ మాత్రం చాలా బాగుంది. యాక్టర్స్ అందరూ డీసెంట్గా పర్ఫామ్ చేశారు. విశ్వక్ సేన్ కెరీర్లోనే బెస్ట్ యాక్టింగ్ అని చెప్పొచ్చు. కానీ ఈ మూవీ డైరెక్షన్లో ల్యాక్ అయింది. ఓటీటీలో చూస్తే బాగానే అనిపించవచ్చు, కానీ నేను థియేటర్లో చూసా కదా, ఆడియన్స్ అందరూ సినిమా ఎప్పుడైపోతుందా అన్నట్టు చూశారు. విజువల్స్ మాత్రం చాలా బాగున్నాయి సినిమాలో. లిమిటెడ్ బడ్జెట్లో ఈ రేంజ్ అవుట్పుట్ ఇవ్వడం అనేది చాలా గ్రేట్. బట్ ఈ బడ్జెట్ కన్స్ట్రెయిన్స్ వల్లే సినిమాలో కొన్ని సీన్స్ షూట్ చేయలేకపోయారు అని అనిపిస్తుంది. ఫర్ ఎగ్జాంపుల్, హీరో ఒక మౌంటైన్ నుండి ఇంకో మౌంటైన్కి ఎలా క్రాస్ చేస్తాడు అనేది కావచ్చు, హీరోయిన్ నీళ్ళల్లో పడిపోతే ఎలా సేవ్ చేశాడు అనేది కావచ్చు. ఇలాంటి సీన్స్ క్లియర్గా పెట్టుంటే ఇంకా థ్రిల్లింగ్గా ఉండేది. ఇలా ఒక ఇంట్రెస్టింగ్ సీన్లో ఏం జరుగుతుందో అని వెయిట్ చేసే ఆడియన్స్కి సడన్గా ఆ సీన్ స్కిప్ చేస్తే ఆడియన్స్ మూవీలో ఎక్కువ ఇన్వాల్వ్ అవ్వలేరు. మూవీలో ఇంకో పెద్ద డ్రాబ్యాక్ ఏంటంటే ఎడిటింగ్. ఈ మూవీలో 3 stories ప్యారలల్గా జరుగుతూ ఉంటాయి, కానీ వాటి మధ్య ఒక కనెక్షన్ బిల్డ్ అవ్వదు. ఇంకా చిరాకు పుట్టించేది ఏంటంటే మంచి ఇంట్రెస్టింగ్ సీన్ జరుగుతున్నప్పుడు సడన్గా కట్ చేసి మళ్ళీ ఇంకో స్టోరీ చూపించడం. ప్యారలల్గా వేరే స్టోరీ చూపిస్తున్నప్పుడు ఇక్కడ ఈ స్టోరీలో ఎంత ఇంట్రెస్టింగ్ సీన్ అయితే ఉంటుందో సడన్గా కట్ చేసి వేరే స్టోరీలోకి వెళ్ళినప్పుడు ఆ స్టోరీలో కూడా అంతే ఇంట్రెస్టింగ్ సీన్ జరగాలి. అప్పుడే కదా కనెక్ట్ అయ్యేది. కానీ సంబంధం లేకుండా ఒక ఫ్లోలో వెళ్తున్న స్టోరీని కట్ చేసి మళ్ళీ స్లో చేసేస్తారు. దీనివల్లే లాగ్ ఫీల్ అయ్యారు చాలామంది. అదే కాకుండా ప్రెజెంట్లో జరుగుతున్న విశ్వక్ సేన్ స్టోరీలో ఉన్న కాన్ఫ్లిక్ట్స్కి చాలా కనెక్ట్ అయ్యాను నేను. కానీ మిగతా 2 stories ఎందుకో అంత కనెక్ట్ అవ్వలేదు. ఏదేదో జరుగుతుంది, క్లియర్గా ఎక్స్ప్లెయిన్ చేసే టైం కూడా తీసుకోకుండా ఫాస్ట్గా ముగిస్తారు ఆ స్టోరీస్ని. మేబీ మీరు అనుకోవచ్చు ఇలాంటి ప్యారలల్ స్టోరీ టెల్లింగ్ మన తెలుగు వాళ్ళకి అర్థం అవ్వదని. కానీ 2018లో రిలీజ్ అయిన కేర్ ఆఫ్ కంచర్లపాలెంలో కూడా సిమిలర్ కైండ్ ఆఫ్ స్క్రీన్ ప్లేనే కనిపిస్తుంది. ఇప్పుడు ఆ సినిమాను చూసి ఇందులో కాపీ కొట్టారు అని చెప్పను, ఎందుకంటే ఈ సినిమా స్టోరీ దానికంటే ముందే రాసుకున్నారు కాబట్టి. ఇక్కడ పాయింట్ ఏంటంటే కేర్ ఆఫ్ కంచర్లపాలెంలో అన్ని స్టోరీస్కి మనం కనెక్ట్ అవుతాం, కానీ గామి సినిమాలో అలా కాదు. ఇంకా కేర్ ఆఫ్ కంచర్లపాలెంలో క్లైమాక్స్ ట్విస్ట్ ఒక హై ఇస్తుంది.
థియేటర్ నుండి బయటకు వచ్చాక కూడా ఆ ట్విస్ట్ అలా మైండ్లో తిరుగుతుంది. ఆ మూడ్లోకి వెళ్తాం సినిమా చూస్తున్నంతసేపు. కానీ గామిలో అలా కాదు. ఆ క్లైమాక్స్ ట్విస్ట్ అంత హై ఫీల్ అయితే ఇవ్వలేదు. సినిమా మొత్తం ఎంత కన్ఫ్యూజింగ్ స్క్రీన్ ప్లే ఉన్నా కూడా క్లైమాక్స్లో కొంచెం టైం తీసుకుని ప్రాపర్గా ఎక్స్ప్లెయిన్ చేస్తే ఒక మంచి ఫీల్ ఉండేది. కానీ ఈ సినిమాలో క్లైమాక్స్ చాలా హరీగా తీసినట్టుంటుంది. ఎక్కువ లాజిక్స్ నేను పట్టించుకోను, కానీ మరీ అంత హైట్ నుండి కింద పడితే ఏమవ్వదా? విశ్వక్ సేన్ అయితే 2 సార్లు పడతాడు. కొంచెం సినిమాటిక్ లిబర్టీ యూజ్ చేయడంలో తప్పులేదులే. ఓవరాల్గా సినిమా ఎలా ఉన్నా కూడా కొత్తగా ట్రై చేశారు కాబట్టి మనం వాళ్ళ అటెంప్ట్కి అప్రిషియేట్ చేయాలి. ఇలాంటి మూవీస్ టాలీవుడ్లో ఇంకా రావాలని కోరుకుంటున్నా. కొంచెం కరెక్ట్ స్క్రీన్ ప్లేతో వస్తే తెలుగు ఆడియన్స్ డెఫినెట్గా ఎంకరేజ్ చేస్తారు ఇలాంటి మూవీస్ని. ఒక్క ప్రాపర్ స్క్రీన్ ప్లే ఉండుంటే ఈ సినిమా కూడా 100 crores క్లబ్లో జాయిన్ అయ్యేది. కానీ ఈ మూవీ పొటెన్షియల్ని వేస్ట్ చేసుకున్నారు. అదే కొంచెం బాధగా ఉంది. ఈ సినిమా డైరెక్టర్ నాకు తెలిసి ఫ్యూచర్లో మంచి పొజిషన్కి వెళ్తాడు అనిపిస్తుంది. ఎందుకంటే అతని స్క్రిప్ట్ అండ్ డెడికేషన్ చూస్తుంటే హీ ఈజ్ నెక్స్ట్ బిగ్ థింగ్ ఇన్ టాలీవుడ్ అనిపిస్తుంది. లుకింగ్ ఫార్వర్డ్ టు హిస్ ఫ్యూచర్ వర్క్స్. ఈ రోజుకి మన టాపిక్ అయిపోయిందండి. మళ్ళీ నెక్స్ట్ వీక్ ఇంకో టాపిక్తో మా టీం మీ ముందుకు వస్తుంది. నేను మీ సౌజన్య, సైనింగ్ ఆఫ్.